버전 케어 전문 김포 우렁총각. 이번에 에어컨 청소 완전 대왕 칭찬받아서 자랑하고 싶어요. 거기다 더 기분 좋은 건 우렁총각을 다시 만나고 싶으시대요. 약속 시간 잘 지키고 이렇게 먼지 안 날리게 하는 거, 욕실 전체 비닐로 감싸서 욕실 용품도 깨끗이 지켜주는 거, 에어컨 분해 부품들도 맨 방바닥에 안 놓는 거, 이렇게 생긴 에어컨 분해할 때마다 기분 좋은 거. 왜냐면 이렇게 청소할 거니까 설레는 거. 우렁총각한테는 다 기본입니다. 처음 보는 기사님 우리 집에 들어오신다는데 당연히 침줄 장착하고 깔끔하게 저희 흔적도 남기면 안 되죠. 에어컨 청소의 진심이라서 기가 막히게 새 것 만들어드려요. 에어컨 속 곰팡이든 먼지든 절대 살려주지 않습니다. 기사님이 고객 감동 서비스 마인드와 전문적인 분해 청소 기술로 감동시켜드립니다. 네이버에서 검색하세요. 김포 우렁총각.